ఆదిలాబాద్ పార్లమెంటు పరిధిలో ఆలూరు చెంచోలి మండలాల లోక్సభ ఎన్నికల ప్రచారంలో పాల్గొన్నారు మంత్రి సీతక్క. గ్రామాల్లో జరుగుతున్న ఉపాధి హామీ పనులను పరిశీలించి కూలీలతో సమావేశమయ్యారు. బీజేపీ అయోధ్య రాముడి పేరుతో దేశంలో అన్ని కుటుంబాల నుంచి లక్షల కోట్ల చందాలు వసూలు చేసిందని అన్నారు. పేదలపై ఖర్చు పెంచారే కానీ ఎలాంటి అభివృద్ధి చేయలేదని అన్నారు. బీజేపీ దేవుళ్ల పేరుతో రాజకీయం చేస్తూ దేవులకే శటగోపురం పెడుతుందని ఆగ్రహం వ్యక్తం చేశారు. ఇక ఆదిలాబాద్లో అభివృద్ధి జరగాలంటే కాంగ్రెస్ అభ్యర్థి ఆతరం సుఖ్నాను గెలిపించాలని కోరారు. అనంతరం నిర్మల్ జిల్లాలో ఈ నెల 5వ తేదీన జరిగే సభాన్ని పరిశీలించారు. ఈ రోజు పేదోళ్లకు ఉపాధి కల్పిస్తాంది, ఇంత కూలి కల్పిస్తాంది. కానీ 10 ఏళ్ల నుంచి బీజేపీ ప్రభుత్వం ఈ దేశంలో ఉంది. 10 ఏళ్ల నుంచి మరి ఈ రోజు గత 3 నెలల కింద కూడా జరిగినటువంటి ఎన్నికల్లో మీరు బీజేపీని ఇక్కడ గెలిపించారు. మరి ఎంపీని కూడా గతంలో బీజేపీనే గెలిపించారు. కానీ ఈ 100 రోజుల పనిని కనీసం ₹1 మరి పెంచిర్రా, కూలి పెంచిర్రా, మరి అదే విధంగా పని దినాలు పెంచిర్రా, మరి గడ్డపారలు ఇచ్చిర్రా, పారలు ఇచ్చిండ్రా. కానీ గ్యాస్ ధరలు పెంచిర్రు, బట్టల ధరలు పెంచిర్రు, బంగారం ధర పెంచిర్రు, బస్సుల ధరలు పెంచిర్రు, మరి అన్ని ధరలు పెంచిర్రు గతంలో. అదే విధంగా తినే తిండి వస్తువులు కూడా రొట్టె మీద పన్ను, పెన్సిల్ మీద పన్ను, పాల ప్యాకెట్ మీద పన్ను, అన్నిటి మీద పన్నులేసి గుంజుతా ఉన్నారు. కానీ ఇవాళ పేదోళ్ల పార్టీ అంటే కాంగ్రెస్ పార్టీ. కరోనా వస్తే ఇట్లా చదువుకున్న పిల్లలందరూ కూడా హైదరాబాద్ ఉన్న కూడా ఇట్లాంటి ఊళ్ళకి వచ్చి ఏం పని పోయారు, 100 రోజుల పనికి పోయారు. వాళ్ళు 10 ఏళ్లలో 20 కోట్ల ఉద్యోగాలు ఇస్తాడు మోడీ గారు. 20 ఉద్యోగాలు కూడా ఇయ్యలే. ఒక్క ఇల్లు కూడా రాలే ఊళ్ళల్లో. గప్పుడిచ్చినే ఇందిరమ్మ ఇల్లు, గప్పుడు తవ్వినే చెరువులు, గప్పుడిచ్చినే రోడ్లు, గప్పుడిచ్చినే బడి, గప్పుడిచ్చినే గుడి. లాస్ట్ కు ఏమనంటే గుడి గుడి మసీద్ అంటారు. మన హిందువులకు వేరు, ముస్లిం వేరు అంటారు. సరే ఎవరి మొత్తం వాళ్ళది. మరి హిందువులకు ఏమన్నా ఉచితంగా బంగారం ఇచ్చిర్రా, ఉచితంగా అగరబత్తి ఇచ్చిండ్రా, కనీసం గుడెన్న కట్టించిండ్రా మీ ఊళ్ళల్లో? ఇక్కడ నుంచి అందరి దగ్గర నుంచి వసూలు చేసుకుపోయి అయోధ్యలో కట్టుకున్నాడు. మరి ఇక్కడ రాముడికి భద్రాచలం రాముడికి 20 కోట్లు 10 కోట్లన్నా కేటాయించిరా? మరి మన ఊళ్ళన్నా కేటాయించిరా? ఈ రోజు